দিয়ে। মুসলমানর ফোয়ালরে কলেজত ন যাইতে মানা ন গরির, ইস্কুলত যন হারাম ন হইর, ভার্সিটিত যন হারাম ন হইর। অনেক ক্ষেত্রে ভার্সিটিত এমন কিছু যুবক ইমানদার আছে দে, এমনকি বউত নামধারী শত শত আলেমর ইমানত্তুন বারা একজন শরীফ উসমান হাদির ইমান বেশি মজবুত, বেশি পাওয়ারফুল, ইয়ান হইতারা না? অথচ একজন ভার্সিটির ছাত্র। কিয়া এত মজবুত কইয়ে? আগদি কোরআন হাফি লাইয়ে। ইয়ার ফরে school, college, varsity, বিশ্ববিদ্যালয়, যেডে যাইবো যউক, দিন শেষে ইতে পরিচয় দিয়ে দে। হদ্দে আঁই অন্যায়র বিরুদ্ধে প্রতিবাদ গরি গিয়ুম, বেঈমান কাফের অলে আঁরে মারিবো, আঁই আঁসি আঁসি শাহাদতর সুধা পান গরি আল্লার এডে যাইয়ুম। হারন কি? একজন যুবক, ভার্সিটির ফডুয়া যুবক। আঁরা ইয়ান হইদ্দে মানুষ অলরে, ইস্কুল কলেজ বেগ্গিন বন্ধ গরি দি এক মাদ্রাসা গইত্তো হইদ্দে ন। আঁরা হইদ্দে ইস্কুল আপনার জাগাত থাইবো, কলেজ আপনার জাগাত থাইবো, ভার্সিটি আপনার জাগাত থাইবো। মুসলমান হিসাবে মুসলমানর সন্তানরে প্রাথমিক শিক্ষা, দ্বীনি শিক্ষা, কোরআনি শিক্ষা দিবা। ইয়ার ফর ইস্কুলর শিক্ষা, কলেজর শিক্ষা, ভার্সিটির শিক্ষা, ইতে প্রফেসর অইবো, পিএইচডি ডিগ্রি অর্জন গরিবো, বিসিএস ক্যাডার অইবো, সরকারি কর্মকর্তা অইবো, ইতে বক্তব্যত উডি মত্তর সর্বপ্রথম হইবো দে, আঁর পরিচয়, আঁই একজন ইঞ্জিনিয়ার নয়, আঁর পরিচয়, আঁই একজন বিসিএস ক্যাডার নয়, আঁর পরিচয়, আঁই একজন শুধু এমবিবিএস ডাক্তার নয়, আঁর আসল পরিচয়, আঁই একজন মুসলমান। ওই আগদি কোরআন হাফি লইয়ে দে, শেষ ফইয্যন্ত ডেক মারিবো দে ইবার। আর যদি আগে কোরআন না হায়, কোরআনি শিক্ষা অর্জন ন গরে, তহন ওই মরিবার আগদি ডক্টর আহমদ শরীফর মতো হইবো দে, আঁই মরিবার সতি তরারে অগ্রিম দানপত্র গরি দির, আঁর বডিয়ান মেডিকেল কলেজত দিয়াবি, আঁর দেশর ছাত্র অল যারা সায়েন্স লইয়েরে ডাক্তারি ফরের, ইতারা হাডি ছিঁড়িয়েরে অপারেশন কেন গরিবো গরুক শিকক গই, কিয়া? ও দে আঁই এদ্দুর ফন্না ফরগি দে হনো মিক্কা কবর, হাশর, ফুলসেরাত, জন্নত, জাহান্নাম ইন এক্কানো ন ফাই, সুতরাং ইন আঁই এক্কানো ন মানি। নাউজুবিল্লাহ। এতল্লা নিজর নসলত, নিজর বংশত মইধ্যে, নিজর ফরিবাররে যদি নাস্তিকতাত্তুন দূরে রাইতে চাইলে, আল্লার ওয়াস্তে ফতিটা গেরামে গেরামে নুরানি গরো। ফতিটা গেরামে গেরামে কারি বেলায়েত সাবর এই পদ্ধতি, নুরানি পদ্ধতি ইবা চালু গরো। যেডে আছে, ইনরে ভরপুর গরো ফোয়া দিয়েরে। প্রাথমিক শিক্ষা, কোরআনি শিক্ষা অর্জন গরি, এবার মুসলমানর সন্তান কলেজত যউক, ভার্সিটিত যউক, ইস্কুলত যউক, হনো আপত্তি, হনো আপত্তি নাই। আঁরা মানুষ অলরে মেসেজ দিদ্দে ইয়ান। বিশেষ গরি ও বাফ, ভাই, ফর্দানশী মা বইন অল, অনর সন্তানর ইমানর পাহারাদার অইয়্যে দে কোরআনি শিক্ষা। ইমানর পাহারাদার। আর নইলে দেইবানে এন উগ্গা পরিস্থিতি আইবো দে, বড় শিক্ষিত অইবো, ইমান হারাই যাইবো। আল্লাহ বেগ্গুনরে কোরআনি শিক্ষাল্লা সম্পর্ক রাহিবার তৌফিক দান গরুক। প্রতিটা মুসলমানর সন্তান একজনও যেন কোরআনি শিক্ষাত্তুন বঞ্চিত ন অয়। যদি অইয়্যে দে অয়, তো হদ্দে হুজুর কেন অইয়্যে, আঁরা ফোয়াছারে কোরআন ন ফরাইর বুলি ব্যবসা গইল্লে টিয়া ন ফাইর, বিয়া গইল্লে ফোয়া ন অর। কেন অইয়্যে দে হদ্দে? ছাতি ধইল্লে তো ন ভিজির। গাড়িওয়ালায় লত্তো। বাজারত গেলে বাজার ফাইত্যো। অসুবিধা হন্দি অইয়্যে দে? অসুবিধা সুবিধা ইন এডে নয়। অসুবিধা সুবিধা দেহা যাইবো দে ওই সন্তান হতভাগা, যারা দ্বীনি শিক্ষাত্তুন বঞ্চিত অনর হারনে দ্বীন সম্পর্কে কিছু ন জানে দে, জাহান্নামত নিক্ষেপ গরিবো, তহন সন্তানুন আল্লারে কি হইবো? ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. পরওয়ারদেগারে আলম, আজিয়া আঁরার সামনে জাহান্নাম, জাহান্নামর 3000 বছর জ্বলাইয়্যে দে আগুন দাউ দাউ গরের, আঁরারে নিক্ষেপ গরিবো। হন অফরাধর হারনে আঁরা জাহান্নামত যাইর আঁরাও ন জানি, দ্বীন সম্পর্কে হনো কিছু ন জানি, অথচ আঁরা দুনিয়াত আঁরার বাফর হতা মাইন্যি, বড় ভাইয়র হতা মাইন্যি, ফারাইল্যা প্রতিবেশী সর্দার মাতব্বর অলর হতা মাইন্যি, হনকিয়ায় আঁরারে সঠিক পথে পরিচালিত ন গরে। আজি আঁরাত্তুন জাহান্নামত যা ফরের, পরওয়ারদেগারে আলম, آتهم ضعفين من العذاب, আঁরারে যা শাস্তি দিবান, তার ডবল শাস্তি আঁর মা বাফরে দঅ। তো এদিন বুঝত আইবো দে, ও মারে, মৌলইয়ে হইল দে তই এনে ওডো। তে এডে আর বুঝিয়েরও লাভ নাই। হদিন জিনিস আছে দে, যেইতর জিনিস ইয়ত বুঝা ফরে, ফরদি আর বুঝি লাভ নাই। ইন দুনিয়ার এসএসসি ফরীক্ষা নয়, চলের দে। ইতে এসকারা গরি দিলেও দের, ন দিলেও ন দের, লেইলেও লেহের, ন লেইলেও ন লেহের, হলম দি লেই ন ফাইল্লে জিব্বা দিলেও লেহি আইযার গই, আর ন অইবো। হিয়াইতে তো এক্কান মাথাত আছে দে, এবারত হনো বতে ফেইল গেলে অসুবিধা নাই, আবার ট্রাই গরনর কি আছে দে ইবা। তুই আবার চাইয়ো, এন ন হইয়ো। ও কি অইয়ে তো হবরর মইধ্যে একবার ফেইল গেলে তো আবার ট্রাই গরি চাই, এডে ট্রাই নাই। এডে কেরাং আছে দে, সে সুরাইয়েরে জাহান্নামত লই যাইবো। ট্রাই হডে ফরে এডে। এতল্লা একবার। দুনিয়াও একবার, কবরও একবার, হাশরও একবার। فريق في الجنة وفريق في السعير। নিজেও বাঁচো, নিজর বংশরও নাস্তিকতাত্তুন বাঁচো। অপরাধমুক্ত সমাজ গঠন গরো, তার একমাত্র উপায় অইয়ে দে সমাজর প্রতিটা সেক্টরর মইধ্যে কোরআনি শিক্ষা বাস্তবায়ন গরো। আল্লায় তৌফিক দোক, আমিন। ওয়া আখির।